됐어. 와. 우럭인가? 우럭. 오예. 오. 30. 이야. 잠자 하나 잡았다. 어디 갔어? 왔어. 예. 왔다. 깜짝이야. 깜짝이야. 잡았어. 크다. 박는다. 와, 거의 큰데? 와, 진짜 되나? 와. 왔어. 뭐야? 됐다. 처박는 들어올려. 와, 왔다. 덩어리 왔다. 와. 오, 34 정도 되네. 자동 반영 이상 되겠는데, 그것도. 초박다. 와.
자, 이제 좀 된다, 일단. 좋았어. 이거는. 오. 뭐야, 이거. 이걸 엄청나게 먹었는데. 아우, 지렁이. 지렁이 엄청 먹었네. 지렁이.